ไฮไลท์สำคัญฟังเด้ออย่าพลาด แม่เดือนเพ็ญอำนวยพรเสียงอ่อนสะกดใจ มาพร้อมน้องธิดาลาวศรีวิไลคนสวย สิมาช่วยสร้างสีสันวันปิดฤดูกาลให้สะเดิด บ่คิดบ่ฝันว่าก่อนวันปิดฤดูกาลของเพชรลำเพลินนั้น แม่พรพิรดีจะออกมาไลฟ์สดเอ่ยถึงน้องธิดาลาวว่าแบบนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มื้อนี้ถือว่าเป็นมื้อสันวันดี เป็นมื้อที่ทุกคนคองคอย เป็นมื้อปิดฤดูกาลของเพชรลำเพลิน แต่ว่าคนที่จะไปจุดกระแสฮือฮาอีกคนหนึ่งจะไปเปล่งประกาย นั่นก็คือน้องธิดาลาวศรีวิไล ซึ่งก่อนฮอดมื้อหนึ่งนี่นะ ทั้งแม่พรพิรดีก็ได้ออกมาเฮ็ดคลิปทำข่าว ไลฟ์สด ไลฟ์สดเนาะ ไลฟ์สด ไลฟ์สด เอ่ยถึงเว้าถึงน้องธิดาลาวว่าแบบนี้ ซึ่งได้ฟังแล้วรู้สึกอบอุ่นหัวใจแฮงท่านผู้ชม ทั้งเพชรลำเพลินถึงขั้นเฮ็ดเพลงออกมาพุ้นเด้ ทั้งเพชรลำเพลินถึงขั้นเฮ็ดเพลงออกมาพุ้นเนาะ เฮ็ดเพลงลักษณะคือเป็นเพลงโฆษณาก่อนหน้านี้ 2-3 วันพุ้นแหละ แต่ว่ามื้อนี้เป็นมื้อสนามจริง มื้อจะได้พบพ้อกับน้องธิดาลาวโตจริง แต่ว่าด้วยความให้เกียรติ ด้วยความเคารพนับถือต่อกระแส ต่อชื่อเสียงของน้องธิดาลาว น้องธิดาลาวอาจจะบ่แม่นคนโด่งคนดัง อาจจะบ่ได้เป็นศิลปินที่ประสบผลสำเร็จ อยู่ในแวดวงการนี้ น้องเป็นเพียงศิลปินฝึกหัดคนหนึ่งแล้วก็มีกระแส แต่ว่าน้องมีความมุ่งมั่นตั้งใจ ทั้งแม่พรก็เว้าถึงน้องธิดาลาวว่าเป็นคนที่มีพรสวรรค์ มีความมุ่งมั่นตั้งใจ เสียงก็บ่ธรรมดา หน้าตาก็เป็นตาฮักตาแพง แม่พรถึงขั้นว่าจังซี่ได้ แม่พรเอ่ยชมเนาะ พร้อมที่จะเปิดโอกาสให้น้องธิดาลาวได้มีเวทีใหญ่ได้ยืน ได้มีเวทีที่สง่าราศีให้เฉิดฉาย เบิ่งแหมทุกคนเลย ทั้งพ่อผู้ใหญ่บ้านก็เฮ็ดคลิปออกมาแล้ว ทั้งแม่พรพิรดีก็ออกมาย่องยอสรรเสริญเปิดโอกาสให้ขนาดนี้แล้ว พวกเจ้าคิดว่า โอกาสที่น้องธิดาลาวจะเฉิดฉายในมื้อนี้ แล้วมื้อนี้น้องธิดาลาวจะได้ฮ้องจักเพลง จะได้ฮ้องจักเพลง จะมีจักกลอนลำ แล้วน้องจะเฉิดฉายมากน้อยขนาดใด แล้วโอกาสที่น้องจะได้มาลัยมีหลายเพียงส่ำใดท่านผู้ชม เฮาต้องไปติดตามเรื่องราวข้อมูลข่าวสารจากปากแม่พรพิรดี ว่าเพิ่นได้เอ่ยถึงน้องธิดาลาวคือจังใด เพิ่นได้ชื่นชม เพิ่นได้ย่องยอธิดาลาวเอาไว้ว่าจังใด ให้ทุกคนไปชมภาพบรรยากาศตัวนี้จากปากแม่พรพิรดีกันเลยเนาะ ไปเลยทุกคน ไฮไลท์สำคัญฟังเด้ออย่าพลาด แม่เดือนเพ็ญอำนวยพรเสียงอ่อนสะกดใจ มาพร้อมน้องธิดาลาวศรีวิไลคนสวย สิมาช่วยสร้างสีสันวันปิดฤดูกาลให้สะเดิด ผู้ใดมาบ่ได้ก็ม่วนได้ทางหน้าจอ บัตรออนไลน์รออยู่ 119 คะแนน ใครที่ยังไม่เข้ากลุ่มนะคะ ไปเข้ากลุ่มนะคะ วันที่ 20 พฤษภานี้นะคะ ว้าว เข้ากลุ่มนะคะ ซื้อบัตรนะคะ โอเคค่ะ ขอบคุณนะคะลูก น้องนีน่านะคะ ก็มื้อนี้เข้ามาทักทาย บอกข่าวพี่น้องหลายอย่าง ที่เน้นๆ เลยก็คือชวนเชิญทุกคนเข้ากลุ่ม ค่ะ นะคะ เพราะว่ามันก็จ่อมอเข้ามาแล้วเนาะ ใช่ โอ้โห ค่ะ พี่น้องเฮานะคะ ไม่ใช่ไลฟ์ธรรมดาด้วยวันที่ 20 นี้ ปิด เอาล่ะ ใช่ ไม่ใช่ไลฟ์ธรรมดา เป็นไลฟ์ที่อยากให้ทุกๆ คนได้เข้ามาติดตาม ว่าสิเป็น พาพี่น้องม่วนซื่นด้วยแซ่บไปกับนะคะ แบบฉบับต้นฉบับของ ค่ะ คอหมอลำนะคะ นั่นก็คือคุณแม่เดือนเพ็ญ อำนวยพร คอหมอลำที่ทุกๆ คนได้นำเอาต้นฉบับหรือแบบฉบับของเพิ่นไปทำมาหากิน บ่ธรรมดาเด้พี่น้อง เขามาให้กำลังใจ แล้วก็มาให้กำลังใจน้องธิดาลาว ค่ะ ศิลปินน้องใหม่นะคะ แจ้งเกิดแบบน่ารักน่ารักเลย น่ารัก คือไหว้ ธิดาลาว เป็นรุ่นเดียวกับนีน่าเนาะ 13 ใช่ รุ่นราวคราวเดียวกันนะคะ เกิดพร้อมกันกับนีน่านะคะ แต่เขาแต่ตัวเล็กนิดนึง แต่นะคะ ก็ยินดีต้อนรับ แล้วก็น้องเป็นคนฝั่งซ้ายนะคะ ก็ได้เข้ามาทำมาหากินในไทย แล้วก็ยินดีต้อนรับ แล้วก็ซอยเชียร์ ซอยสนับสนุนให้น้องได้แจ้งเกิดนี่นะคะ ก็ถือว่าเป็นศิลปินอีกคนหนึ่งที่สุ้มเสียงบ่ธรรมดานะคะ เพราะฉะนั้นวันที่ 20 เฮามาพ้อเพิ่นนะคะ ให้กำลังใจ ถ้ามาไม่ได้ก็เชิญชวนเข้ากลุ่มทีนี้นะคะ บัตร 119 คะแนนเท่านั้นเองนะคะ พี่น้องเฮา เข้ามาเบิ่งแยงฮักแพงกันคือเก่าเหมือนเดิมเด้อพี่น้องเด้อ โดนๆ เทื่อนะคะ เฮาสิได้เอาศิลปินมาฝากพี่ต่อน้องแบบนี้ คือจริงๆ แล้วเนาะพี่ดีม จริงๆ แล้วตั้งแต่ปีแรกที่เราได้ทำสร้างสรรค์ผลงานขึ้นมา ตั้งแต่ปี 64 เนาะ ศิลปินหลากหลาย ที่เฮาไปเบิ่งย้อนหลังแล้วพี่น้อง แม่พรไปไล่ๆๆๆ เบิ่งว่าเฮาเอาผู้ใดมาแหน่ เยอะมากพี่น้อง เยอะมากที่คิดว่าเกือบสิเบิด เป็นจั่งใดทุกคน ได้ฟังแล้วพวกเจ้าฮู้สึกแนวใด พวกเจ้าฮู้สึกดีใจ พวกเจ้าฮู้สึกมีฮอยยิ้ม พวกเจ้าฮู้สึกตื่นเต้น คือกันกับข้อยหรือบ่ สำหรับข้อยได้เห็นคลิปนี้ ได้ฟังคลิปนี้ จากปากของแม่พรพิรดีแล้ว ข้อยฮู้สึกว่าโตลอย โตเบา มีความสุข ทั้งๆ ที่แม่พรบ่ได้เอ่ยถึงข้อย แต่ว่าในฐานะที่ข้อยเป็น FC แฟนคลับของน้องธิดาลาว มีคนมาย้องยอ มีคนมาสรรเสริญ มีคนมาเอ่ยถึงน้องธิดาลาวขนาดนี้ โหย ข้อยก็ฮู้สึกปลาบปลื้ม ฮู้สึกยินดีไปตามๆ กันโลดแหละ และข้อยก็เชื่อว่าพ่อๆ แม่ๆ FC แฟนคลับของธิดาลาวหมดทุกคนก็คงจะคิด ก็คงจะดีใจคือกันกับข้อยเช่นเดียวกัน ก็หวังว่ามื้อแลงนี้มันคงจะเป็นมื้อสันวันดี แต่ว่าแจ้งข่าวร้าย ก็คืออยู่ทางเวียงจันทน์ ฝนตกลงมาแล้ว เริ่มเม็ดลงมาแล้วหนักๆ แล้วท่านผู้ชม ก็หวังว่างานที่ร้อยเอ็ด ปิดฤดูกาลของเพชรลำเพลิน ก็คงจะปลอดฟ้าปลอดฝน ให้แสดงได้เต็มที่ ให้มี FC แฟนคลับเข้ามาชม เข้ามาเชียร์ในหน้างานให้มันหลาย เพื่อบ่เฮ็ดให้ธิดาลาว และทีมงานของเพชรลำเพลินหน้าลา ให้สมหน้าสมตากับเป็นวงหมอลำใหญ่ก็แล้วกัน ท่านผู้ชม FC แฟนคลับเนาะ อ้าว สำหรับคลิปนี้ก็ฝากไว้อีกคลิปหนึ่ง ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งกำลังแฮงใจไปให้ทีมงานศรีวิไล ทีมงานเพชรลำเพลิน ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน จะฮีบไปกู้เครื่องก่อนเด้อ สบายดี